깊은 밤 달이 사라진 후 거장과 마르가리타의 눈 속에 어김없이 여명이 찾아왔다. 그들은 이른 아침에 첫 번째 햇살을 밟고 이끼로 얼룩덜룩한 돌다리 위를 걸어갔다. 시냇물이 점점 멀어지다 이 굳건한 연인의 뒤로 사라졌다. 그리고 이 두 사람은 모래 흙으로 된 오솔길을 따라 계속해서 앞으로 나아갔다. 들어봐요. 정말 고요하죠? 마르가리타가 거장에게 말했다. 그녀가 맨발로 모래흙을 밟자 사박사박 소리가 났다. 이건 당신의 인생에서 겪어본 적 없는 평안일 텐데 마음껏 즐기는 게 어때요? 봐봐요. 당신의 영원한 고향이 멀지 않았어요. 이건 당신에게 주는 상이에요. 난 벌써 베네치아식 창문과 옥상까지 타고 올라간 포도 덩굴이 보이는걸요. 이곳이 바로 당신의 고향이자 당신이 영원히 머물 곳이에요. 저녁에 당신을 보러 오는 사람이 있다는 걸 알아요. 당신은 그들을 좋아하고 그들도 당신을 좋아하죠. 게다가 이곳의 평안을 어지럽히지도 않을 거예요. 그들은 당신을 위해 공연을 하고 노래를 부를 거예요. 당신이 이 방의 촛불을 밝히면 모든 것들이 눈부시게 아름다울 거예요. 당신은 그 기름 얼룩이 묻은 영원히 벗지 않을 모자를 쓰고 미소를 띤 채 조용히 잠들 거예요. 그리고 자는 동안 더 강하고 지혜로워지겠죠. 당신은 더 이상 나를 쫓아내지 않을 거예요. 내가 당신의 꿈을 지키는 수호자가 될 테니까요. 마르가리타는 그렇게 말하며 거장과 함께 그들이 영원히 머물 곳으로 향했다. 거장에게 마르가리타의 말은 마치 그들 뒤에서 졸졸 흐르고 있는 시냇물의 소리처럼 들렸다. 그리고 그를 두렵고 불안하게 한 가슴을 찌르는 듯한 기억이 그의 머릿속에서 조금씩 사라졌다. 거장은 마침내 자신이 그려낸 인물과 같은 자유를 얻었다. 어디든 갈 수 있고 다시는 돌아오지 않아도 될 자유 말이다. 어두운 밤에 장막이 내리자 나머지 나무로 만든 병정들은 모두 상자에 들어갔고 집안 사람들도 모두 잠에 들었어요. 그러자 장난감 인형들은 활기차게 깨어나 서로를 방문하고 전쟁을 벌이고 무도회를 열었어요. 병정들도 함께하고 싶어 시끄럽게 날뛰었지만 그들은 상자에 단단히 갇혀 있었지요. 이때 두 명만이 제자리에 서 있었어요. 하나는 그 작은 무용수였는데 그녀는 두 팔을 넓게 벌리고 발끝으로 땅 위에 서 있었어요. 다른 하나는 병정으로 그도 마찬가지로 한쪽 다리로 단단하게 서서 줄곧 그녀를 바라보고 있었어요. 이제 그는 운하에서 멈출 수 없었어요. 배는 바깥으로 곧장 달려가고 있었고 병정은 눈 하나 깜빡이지 못하고 최선을 다해 몸을 일으켰어요. 배는 회전하며 아래로 가라앉았지만 병정은 똑바로 서 있었어요. 그의 몸은 물속에 잠겼고 머리만 수면 밖으로 나와 있었어요. 하지만 배가 점점 가라앉으면서 수면 위에 있던 그의 머리까지 물에 잠기고 말았어요. 그는 자신도 모르게 작고 아름다운 무용수가 생각났지만 이제 다시는 그녀를 볼 수 없게 되었어요. 이때 그의 귓가에 누군가의 목소리가 들려왔어요. 전사여, 앞으로 돌진하라. 죽음이 너의 운명이다. 원래 있던 방으로 돌아왔다는 것을 깨달은 병정은 깜짝 놀랐어요. 그에게 익숙한 아이들과 테이블 위에 장난감들이 보였고 작고 아름다운 무용수는 여전히 그 궁전 앞에 서 있었어요.
그녀는 여전히 한쪽 발로 땅을 딛고 다른 쪽 발을 하늘 높이 뻗고 있었어요. 단단하게 자세를 유지한 무용수는 한치의 흔들림도 없었어요. 그녀의 강인한 정신에 감동한 병정은 눈시울을 붉혔지만 끝내는 울음을 참아냈어요. 그들은 멀리서 서로를 바라보았지만 아무 말도 하지 않았어요. 병정의 몸이 반짝이기 시작하더니 화염 때문인지 사랑 때문인지 알 수 없는 열기가 솟아올랐어요. 이제 그는 모든 빛을 잃었어요. 그 빛이 여행 중에 사라진 건지 슬픔 속에 사라진 건지 도무지 알 길이 없었어요. 그는 작고 아름다운 무용수를 바라봤고 그녀도 그를 돌아보았어요. 그는 자신이 점점 녹고 있다는 것을 느꼈지만 의연하게 총을 단단히 세우고 꼿꼿이 선 채 움직이지 않았어요. 갑자기 바람이 불자 무용수가 병정의 곁으로 날아왔고 그녀는 곧 화염 속으로 사라졌어요. 이튿날 하녀는 불에 타서 하트 모양의 심장밖에 남지 않은 병정을 발견했어요. 반짝이는 액세서리만을 남긴 무용수의 몸은 이미 까만 재가 되었죠. 이는 원한의 결과였지만 사랑은 더 큰 모순을 가져왔어. 아, 소란한 사랑이여, 다정한 증오여, 아, 터무니없는 세상 만물이여, 아, 묵직한 가벼움, 엄숙한 허망, 가지런한 혼란, 나부로 만든 깃털, 밝은 연기, 차가운 불, 병든 건강, 영원히 깨어난 수면, 전혀 맞지 않는 존재요. 내가 느낀 사랑은 바로 그런 것이야. 그러나 나는 그것을 결코 좋아하지 않아. 자네는 이런 나를 비웃으려나? 아름다운 꿈이 현실의 예고라면 그건 나에게 행운이 다가왔다는 뜻이다. 나는 일종의 겪어본 적 없는 기쁨을 느꼈다. 마치 내 영혼이 공중에서 춤을 추는 것 같았다. 나는 사랑하는 사람이 내가 죽는 것을 지켜보는 꿈을 꾸었다. 하지만 그녀는 나에게 입을 맞췄고 내게 생명의 반을 나눠주어 나는 다시 살아나 왕이 되었다. 사랑의 환영 아래서만으로도 그토록 풍족한 행복을 가질 수 있다는 것이 한탄스럽다. 만약 사랑의 전부를 가질 수 있다면 얼마나 달콤하겠는가. 사랑이 길을 잃고 내 마음을 슬픔과 황폐함에 빠뜨렸네. 그리고 당신과 나의 같은 우려가 내 근심과 원한을 더했어. 사랑은 끝없이 탄식하며 피어오르는 연기야. 그 연기가 흩어지면 연인의 눈 속에 남는 건 보잘것없는 불꽃뿐이지. 사랑이 산과 바다에 가로막히면 눈물은 깊은 골짜기와 해안 사이를 내달리네. 더는 언어의 수사에 호소할 필요가 없어. 사랑은 가장 광적이면서도 가장 신중하고 목이 맬 정도로 쓰면서도 가슴에 사무치도록 달콤하다네. 내 적인 건 당신의 이름뿐이에요. 당신의 성이 몬테규가 아니라도 당신은 여전히 당신이니까요. 성이 왜 필요한가요? 그건 손도 아니고 발도 아니에요. 팔도 아니고 얼굴도 아니죠. 어떤 신체 부위도 아니라고요. 아, 차라리 이름을 바꾸죠. 이름엔 원래 아무런 의미가 없잖아요. 장미를 장미라 부르지 않아도 그 향기는 여전한 것처럼 로미오는 이름을 바꿔도 여전히 사랑스럽고 완벽할 거예요. 로미오, 당신의 이름을 버려요. 내 영혼 전부로 당신이 버린 이름을 메꿔줄게요.